ป้ายไม้นั่น แล้วก็เขียนประกาศเอาไว้ว่า ผู้ใดว่าเป็นพระอรหันต์ให้เหาะมาเอาบาตร จั่งสิเชื่อ จั่งสิมีความเคารพนับถือ ว่าพระอรหันต์มีจริง แล้วก็จั่งโตเศรษฐีคนนั้นจั่งสิเข้าสู่สำนักผู้นั้นนะ พระปิณโฑลกับพระโมคคัลลาเข้าไปบิณฑบาตในหมู่นั่นแหละ พวกนิครนต์ เดียรถีย์ นอกศาสนาทั้งหก ก็ไปกล่าวอ้างว่าเจ้าของเป็นอรหันต์ แล้วทำทีทำท่าอิหยัง ทำท่าว่าสิเหาะเอาบาตร ก็ถืกลูกศิษย์อัน โอ้ย อย่ามาแสดงฤทธิ์เพื่อว่าของพอส่ำนี้ คุณวิเศษอันนี้สิมันยิ่งกว่านี้ สิมาแลกหยังกับภาษาบาตร แล้วก็ให้ลูกศิษย์ไปว่าให้เอาบาตรลงมาให้อาจารย์ผู้ข้าซะ จั่งซั้นจั่งซี้ ทั้งหกนิกายนั่นแหละ ทั้งหกสำนัก พวกเกตปุสสะ มหาวีระ เกตกัมพล พวกนี้ล่ะ ปุกกุสสะ พวกนี้ หกสำนักจื่อบ่ได้ โดนล่ะ ในหกสำนักอันนั้น ทีนี้พระโมคคัลลากับพระสารีบุตรก็เลยบิณฑบาตเข้าไปในสู่ที่ใกล้ ในสู่ที่ใกล้แล้ว อันพวกหัวโล้นห่มเหลืองนี่ก็อ้างว่าเจ้าของว่าเป็นอรหันต์ ถ้าว่าอรหันต์แท้จริงอะนะ เหาะขึ้นไปเอาบาตรเทิงปลายไม้ให้เบิ่งดู ย่างไปเรื่อย เพิ่นก็บ่ค่อยได้สนใจทีแรก ก้าวไป ก้าวไป พวกอ้างตนว่าอรหันต์ แม้แต่สมณะโคดม ซึ่งเป็นหัวหน้าครูบา นั่นมันแท้ๆ มันก็หาตั๋วคน บ่ได้แปลกใจเลยที่มาหลอกเอาคนขอทานไปได้ พระปิณโฑลสูนติ บัดนี้ บ่แม่นนั่นล่ะ สูนฟึดขึ้นมาครับ ท่านโมคคัลลาท่านก็ขึ้นชื่อว่าเป็นผู้เลิศฤทธิ์ ขอโอกาส นิมนต์ให้ท่านขึ้นไปเอาได้บ่ ซั่น เพิ่นก็เฉยๆ ถ้าท่านอาวุโสบ่นั่นแล้ว ผมสิจัดการเอง ก็ว่าเด้ เดี๋ยวผมสิจัดการเอง ว่าซั่น แล้วแต่ท่าน ไปกล่าวตู่หรือว่าดูถูกประมาทในพระพุทธเจ้า ก็เพิ่นสิมีความรู้สึกว่าเบิ่ง กูสิเฮ็ดให้เบิ่ง ถ้ากล่าวตู่หรือว่าประมาทพวกเฮาเอง หมายถึงตัวเพิ่นเอง บ่เป็นหยัง เพิ่นว่า แต่ว่านี่เขาไปกล่าวใส่ร้ายพระศาสดาว่าเป็นผู้บ่มีฤทธิ์ เป็นพวกขี้ตั๋ว เป็นหัวหน้าของหมู่ชนขอทาน บ่ได้แปลกอิหยังเลยที่สิหลอกลวงคนได้ ยกตัวเองว่าเป็นยาจกขึ้นเป็นสู่สมณะ เป็นผู้สำเร็จอรหันต์ คือกล่าวตู่หลายอย่างนั่นแหละ ในเศรษฐีพวกนั้น พระปิณโฑลเพิ่นเลยทนบ่ได้ มันก็เลยเหาะไปเลยแหล้ว แต่ว่าก่อนที่เหาะเพิ่นสิคีบ เอาตีนคีบเอาก้อนหินใหญ่ก้อนหนึ่งขึ้นไปพร้อม ก้อนหินใหญ่ส่ำศาลาเฮานี่แหละ เพิ่นก็ยืนอยู่เทิงก้อนหิน ขี่ก้อนหินไป แต่เฮาว่าเนาะ ไปฮอดก็ขูขี้ดินขี้ดอนโขบโขบลง พวกยักษ์ใหญ่ยักษ์เยื่อ พวกเศษหินเศษดิน ขูลงใส่หัวพวกอันเศรษฐีนั่นแหละ ที่พากันมายืนหุ้มสับลาบตะกล่าวคำบ่ดีต่างๆ ขูใส่หัวโพเพโพเพลงมา ลอยวึดไปวึดมา ปานเครื่องบิน แล้วมาใกล้ๆหัวเศรษฐีนั่น ล่อนลงมาใกล้ๆ สุยหัวเพิ่นนั่นแหละ พวกย่านเขากระด้งมาบังไว้มั่ง เอาผ้ามาบังหัวปิดหัวไว้มั่ง หลายอันหลายอย่าง ก็ว่ายอมแล้ว ยอมแล้ว หั่นตั๊ว ขอท่านจงลงมาเถิด ยอมแล้ว พระคุณเจ้า คีบหินไว้ดีๆเด้อ อย่ามันตกใส่ผู้ข้า ย่อยยับแน่นอนเด้ ว่าเด้ เพิ่นก็ลอยไปลอยมา อ้อมบ้านอยู่หั่นแหละ ในสุดท้ายแล้วก็ ทุกคนยอมเบิดแล้วนะ ยอมเบิดแล้วก็เลยลง ก็ถือเอาบาตรนั่นล่ะลงมา บาตรไม้จันทน์แดง เลยบาตร ลงมาแล้วก็ ขอพระคุณเจ้าจงมอบบาตรให้ผู้ข้านะ ก็คือเพิ่นจะเอาอาหารใส่ ก็คือเลยมายอมเคารพนับถือว่าพระปิณโฑลเป็นพระอรหันต์สักการะ แล้วก็โดยลาภสักการะต่างๆ เอาใส่ในหั้นไว้เบิด ทีนี้ก็เพิ่นก็ไป พวกที่ไปท่งไปท่า ไปไฮ่ไปนา ไปฮั้วไปสวน ไปค้าขายอิหยังต่างๆ กลับขึ้นมาแล้วก็มีเสียงเซ็งซ้อเล่าลือกัน เสียงอึกกระทึกนึกนอง ว่าผู้ข้ามาบ่ทันบ่ได้เห็น ขอพระคุณเจ้าจงแสดงให้เบิ่งอีกแน่ เพิ่นก็แสดงอยู่จั่งซั้นล่ะ แสดงอยู่เบิดมื้อนั่นล่ะ แสดง เสียงมัน บัดนี้เพิ่นเซาแสดงแล้ว เพิ่นก็เข้าไปสู่วัดเชตวันเด้อซั่น คนที่บ่ทันได้เห็นก็จับกลุ่มจับก้อนกัน เฮ้ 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 ไป เพื่อสิไปขอให้พระปิ่นโทนแสดงฤทธิ์อีก เสียงมันดังเข้าไปติน พุทธเจ้าก็เลยถามพระอานนท์ อานนท์ พวกใดมาหาปลาอยู่แถวนี้นะ มันเสียงคือคนลงแหหว่านปลา จักว่า อานนท์ เขาหาปลาอิหยังมาทางนี้ ซั่น มันเสียงอิหยังมาอึกกระทึกนึกนอง เป็นดูดังว่าคนหาปลาเด้อ ซั่น ลงปลา จักว่า โอ้ย บ่แม่นอิหยังดอกพระเจ้าข้า ทั้งนั้นว่า พวกกลุ่มชนทั้งหลายที่อยู่ตามไร่ท้องไร่ท้องนา ไปฮั้วไปสวน กลับขึ้นมาแล้ว ตลอดทั้งคนค้าขาย อยากนำมาเบิ่งพระปิ่นโทนแสดงฤทธิ์ พระปิ่นโทนนั่นได้แสดงฤทธิ์ ฮะ ขึ้นทันทีเลย เห็นบ่ แสดงฤทธิ์โดยเหตุอันใดหนอ นี่ ถามว่า เขาดูถูกเหยียดหยามพระศาสดา ตลอดเทิงว่า ถ้าคำว่าพระอรหันต์บ่มีในโลก กล่าวตู่ใส่ร้ายพระองค์ พระปิ่นโทนทนบ่ได้ ก็เลยต้องไปแสดงแบบนั้น ไปเอิ้นปิ่นโทนมาเด้อ ไปเอิ้นพระปิ่นโทนมาแล้ว ก็ถามว่า ปิ่นโทน เจ้าเฮ็ดจั่งซั้นอีหลีบ่ พระเจ้าข้า เป็นหยังจั่งเฮ็ดภาษาจั่งซั้น เฮ็ดอิหยัง ไปแลกเอาบาตรเขานั่นน่ะ บ่แม่นพระเจ้าข้า บ่แม่นว่าเพิ่นสิมาเพื่อสิไปแลกเอาบาตรหรือว่าอาหารอันนั้น แต่ว่าเขากล่าว ถ้ากล่าวดูถูกทำลายพวกข้าพระองค์นี่บ่เป็นหยัง แต่ว่านี่มากลับใส่ร้ายว่าพระสมณโคดมเป็นดุจดังว่าหัวหน้าขอทานทั้งหลาย ดูถูกพระพุทธองค์ นั่นว่าถือว่ากล่าวตักเตือนหลายอันหลายอย่าง ต่อไปนี้ห้ามเด้อ ว่านี่นะ ก็เลยห้าม มีบัญญัติว่าบ่ให้แสดงฤทธิ์ ก็เลยตั้งกฎขึ้นมา ผู้ใดแสดงฤทธิ์ก็เป็นอาบัติปาจิตตีย์มั่ง อันนั้นมั่ง อันนี้มั่ง เพื่อลาภสักการะ เพื่อนั่นเพื่อนี้ มันต้องมีในๆ เข้าไปอีกเด้ คนบ่ฟังละเอียด เพื่อหยังเด้ ต่างหากเด้ เพื่อลาภสักการะบ่ เพื่อให้คนเคารพนับถือบ่ หรือเพื่ออันใดอันหนึ่ง เป็นการแลกเปลี่ยนบ่ จั่งซี้ นี่มันสิมีข้อย่อยๆๆๆ ลงไปอีกอยู่เด้อ คนส่วนมากซุมื้อนี้ว่า เอาห้ามแสดงฤทธิ์โลด มันก็มีนัยยะในการอยู่ในหั้นอยู่ อิหยังก็ดี บ่แม่นห้ามโลด นั่นแหละ บัดนี้พวกนิครนทั้งหลาย พวกเดรัจฉีทั้งหลายนะ ก็เลยถือเอาตัวนี้แหละว่า ได้โอกาสละเฮา ที่จริงเขาแสดงฤทธิ์บ่ได้ บ่เป็นหยังจักอย่างดอก เพราะว่าเขาได้โอกาสแล้ว ก็เลยทำการท้าทายพระพุทธเจ้าเฮา พุทธเจ้าเพิ่นห้ามสาวกบ่ให้แสดงจัก เพิ่นบ่ได้ห้ามเพิ่นเด้ ก็เพิ่นเป็นเจ้าของเนาะ เจ้าของศาสนาเด้ พวกเดรัจฉีทั้งหลายเหล่านั้น ก็เลยไปท้าทายทั้งหกสำนักเขานั่นแหละ หกสำนักไปท้าทายพุทธเจ้าสิแสดงฤทธิ์แข่งกันจั่งซั้นจั่งซี้ ทำท่าเป่าไฟ เอาน้ำมันมาอมใส่ปากก็เป่าพูดไปว่าเจ้าของมีฤทธิ์เฮ็ดแบบนั้นเฮ็ดแบบนี้ หลายอันหลายอย่างเป็นเครื่องหลอกลวงเพื่อให้คนเข้ามาเคารพนับถือเจ้าของ เพื่อบ่ให้ไปเคารพนับถือพระพุทธเจ้า บัดนี้มีคำครหานินทามากมาย ประกอบกันกับเพิ่นก็ระลึกถึงว่า โดยพุทธประเพณีนี่ เหตุการณ์แบบนี้มีอิหยังน้อนี่ เพิ่นก็ระลึกขึ้นไปพุ้นเด้ เพิ่นบ่ได้สนใจดอกข้อหลอกแหล่แนวหมู่นี้ เพิ่นระลึกไปว่าตามธรรมดาแล้ว พระพุทธเจ้าทุกพระองค์ต้องขึ้นไปโปรดพุทธมารดาอยู่ที่สวรรค์ชั้นดาวดึงส์ ซึ่งถือว่าเป็นจุดศูนย์กลางของหมู่เทวดาทั้งหลายที่ได้ฟังธรรม แต่ว่าแม่เพิ่นจริงๆ นั่นน่ะ ไปอยู่ดุสิต บ่ได้ไปอยู่ดาวดึงส์ แต่ว่าดาวดึงส์เป็นเมืองหลวง ว่าง่ายๆ เป็นจุดศูนย์รวมในการทำหลายๆ อย่าง นั่นแหละ ก็เลยว่าต่อกันอีกเดือนกว่าเด้อ อีกเดือนหนึ่งกับ 15 มื้อ เดี๋ยวสิแสดงฤทธิ์ให้เบิ่ง พวกเดรัจฉีมันฮ้อนฮนติ เพราะพระพุทธเจ้าว่าสิแสดงฤทธิ์ให้เบิ่ง ก็ว่าพระพุทธเจ้าเฮาน่ะเป็นคนกล่าวคำบ่จริง ห้ามผู้นั้นผู้นี้แสดงฤทธิ์แบบนั้นแบบนี้แล้ว เป็นหยังคือเป็นคนกลับคำกลับกลอกปอกปิ้น หลายอย่างสารพัด ร้อนใจถึงพระเจ้าปเสน พระเจ้าปเสนว่า ก็เลยมาถาม การที่พระองค์บัญญัติไว้บ่ให้ภิกษุสาวกทั้งหลายแสดงฤทธิ์ แต่ว่าพระองค์กลับแสดงฤทธิ์ มันเป็นการทำลายความเชื่อถือเด้ เพิ่นก็เลยถามคืน มหาบพิตร ต้นหมากม่วงอยู่ในราชวังของมหาบพิตรนั่นมีบ่ มี มหาบพิตรห้ามผู้อื่นบ่ให้มากินได้บ่ ได้ ก็ของผม ผมก็ห้าม แต่ว่ามหาบพิตรสิไปกินเองได้อยู่บ่ ได้แล้วก็ของผม เหมือนกัน เพิ่นว่า นั้นเราตถาคตนี่ก็เป็นต้นบัญญัติแห่งศาสนา ตถาคตสิเฮ็ดหยังก็ได้ก็นะ บ่ได้คือสาวกเด้ สาวกทำไปด้วยความรู้เท่าบ่ถึงการณ์ ถ้าเกิดว่าสาวก คนทั้งหลายนี่เข้าไปศรัทธานอบน้อม เอาเฉพาะฤทธิ์เฉพาะเดชต่างๆ น่ะ ภิกษุเหล่าอื่นสิบ่มีฤทธิ์บ่มีเดชสิได้กินข้าวไส นี่แหละ เหตุเพิ่นที่เพิ่นบ่ให้แสดงมั่วซั่ว จักบ่ ที่จริงมันมีอยู่คือเก่าหั่นล่ะ เพิ่นนั่งให้นัยยะไว้ บ่แม่นเพิ่นบอก จงแสดงด้วยเหตุนี้ เหตุนี้ เพิ่นบ่บอกดอก มันมีนัยยะในหั่นล่ะ พวกปัญญาอ่อนก็บ่ได้เนาะ จั่งซั้นล่ะ เนี่ยเป็นเหตุแห่งการขึ้นไปจำพรรษาที่ดาวดึงส์ถึง 3 เดือน พุทธเจ้าเพิ่นไปโปรดเอาพุทธมารดาของเพิ่นเอง ตอนนั้นเพิ่นก็ขึ้นไปเป็นแม่เพิ่นนั่นน่ะ เอิ้นว่าหยังละ ชื่อว่าใดละ ชื่อข้างบนนั่น แต่เป็นผู้ชายเด้ บ่ได้เป็นผู้หญิงเด้ ตอนอยู่ข้างบนน่ะ เทพชั้นดุสิต นั่นแหละ บ่แม่น เทพบุตร บ่ได้ชื่อว่าสันดุสิต มีอีกชื่อหนึ่ง แม่เพิ่นเป็นผู้ชาย ทีนี้ก็มี เมื่อถึงเวลาแล้วก็ว่าสิไปแสดงอยู่เมืองใด อยู่ข้างแม่น้ำ แม่น้ำอิหยังล่ะ อจิรวดี ข้างแม่น้ำอจิรวดี แล้วสิแสดงฤทธิ์อยู่หม่องใด แสดงอยู่ต้นม่วง ว่าซั่น พวกเดรัจฉีทั้งหลายแหละ พอแต่ฮู้ยินข่าวว่าสิแสดงฤทธิ์อยู่ต้นม่วง อยู่เมืองนั้นเมืองนี้ ฟ้าวไปหาโค่นปั๊มต้นม่วงถิ่มเบิดโลด อยู่ขนาดเกิดใหม่ๆ เพียงแต่หน่อหนึ่งขึ้นมาก็ปั๊มถิ่ม พาหาปั๊มถิ่มโดนระเบิดเนี่ย แต่ว่านายอีก เมื่อถึงเวลาแสดงเนี่ย เมื่อถึงเวลาแสดงมาจริงๆ แล้วต้นบักม่วงเขาไปหาขุดถิ่มเบิดแล้ว พวกเดรัจฉีทั้งหกนั่นน่ะ บัดนี้นายคันธา นายคันธาเป็นนายพรานดอกอันนั้น ลาวก็ไปหาล่าเนื้อล่าหยังลาวต่างหาก แต่ว่ามีบักม่วงหน่วยหนึ่งมันไหลลงมาตามน้ำจั่งซั้น ก็เลยเก็บเอา เพิ่นเอาบักม่วงนั้นมา มีกลิ่นหอม ถ้าเฮาไปถวายพระราชา อย่างสูงสุดเขาก็สิให้แค่แปดกหาปณะ แต่ว่านี่เฮาเป็นคนทุกข์คนยาก ทำมาหากินทุกข์ยากลำบากแบบนี้ ถ้าไปถวายแก่พระศาสดา ทรัพย์สมบัติของเฮาก็ต้องหาอยู่หากิน บ่มีที่สุด บ่มีประมาณแน่นอนเลย ล้างอย่างดี เช็ดอย่างดี แล้วก็ห่อใส่ผ้ามัดหัว ผูกใส่แอวก็มาล่ะ มาถึงก็มาเห็นคนกำลังหุ้มเต็มอยู่ เพราะว่าพุทธเจ้าสิแสดงฤทธิ์ แต่ว่าบ่ทันได้แสดง เพราะว่ารอนายคันธามาซะก่อน นายคันธาล่ะก็เลยเอาบักม่วงนั้นมาถวายพุทธเจ้า ก็คั้นเป็นน้ำปานะเลยล่ะ คั้นน้ำปานะเรียบร้อยแล้วก็ โอ้ เริ่มกระสันแหน่ นั่นนี่ก็แบกแก่งจ่ายไปให้กับหมู่ภิกษุบริวารรอบๆ อยู่นั่นอีก ต่อมาก็เกิดว่าคันธานี่ไปขุดอันขี้ดินไป ไปขุดหม่องหั้น พระพุทธเจ้าก็ชี้ให้ไปขุด ไปขุดได้แล้ว พุทธองค์ก็บอกว่า เราเอาในบักม่วงไปถิ่มไว้หั้น แล้วเพิ่นก็ย่างไปล้างมือลงซื่อๆ เนาะ หมายถึงล้างมือพุทธเจ้าลงไปปึ๊บ กบดิน ต้นม่วงนั่นก็ใหญ่ขึ้นในมื้อนั้น สุกในมื้อนั้นเลย แล้วก็พระพุทธองค์ก็บอกให้ประชาชนทั้งหลายอยู่นี่ ให้มาพากันเก็บกิน มันบ่เบิดเด้ มาเท่าใดก็ได้กิน ได้กิน เกิดความนึกคิดได้ พวกเดรัจฉีทั้งหลายบอก มาหาปั๊มถิ่มเบิด บักม่วงนี่มันมีรสชาติหอมหวานอร่อยดี มันเป็นหยังจึงพากันปั๊มถิ่มแบบนี้แบบนี้เนาะ ก็คิดได้ก็ได้ค้อนได้ไม้ไล่ตีพวกเดรัจฉีทั้งหลายเหล่านั้นแหละ พวกเดรัจฉีทั้งหลายเหล่านั้นก็ สาวกของเพิ่นเองกำลังสิมา กำลังถือหม้อน้ำหม้อหินหม้อหยังมา แต่ก็ขอเอาหม้อมั่ง ขอเอาหม้อหินมั่ง ขอผูกคอเจ้าของโดดน้ำตายก็มี ประกอบกันกับวิษณุ เฮ็ดเป็นพายุฝนลมพัด เฮ็ดเป็นลมพัดพวกเดรัจฉีนั่นแหละ กิ้งไปกิ้งมา บางคนก็โดดน้ำตายมั่ง บางคนก็ถืกพายุพัดไปมั่ง หลายอะไรอย่าง ทุกคนก็ล้วนแล้วก็ลงไหม้สู่นรกนั่นแหละ เพราะว่าหลายอย่างที่เขาเฮ็ดใส่พระพุทธเจ้านะ นี่แหละจั่งว่าเป็นเหตุแห่งการแสดงธรรมซึ่งอภิธรรมเจ็ด อภิธรรมเจ็ดนี่เป็นของโปรดใช้ค่าน้ำนม ใช้ค่าน้ำนมแม่ โปรดพุทธมารดาอยู่สวรรค์ชั้นดาวดึงส์ นี่เป็นเหตุที่มาที่ของการเข้าพรรษาอันหนึ่งคือกัน ที่จริงมันเข้าก่อนนั้นอยู่ดอก เพียงแต่ว่าเฮาจะเว้าเรื่องนี้ซื่อๆ ต่อมาก็คือว่า พวกเดรัจฉีก็เสร็จเบิด เทิงลูกน้องเขาแน่นั่นแหละ พุทธเจ้า เมื่อต้นบักม่วงขึ้นแล้ว เพิ่นก็เลย เพิ่นบ่ได้ปีนขึ้นเด้ เพิ่นลอยขึ้นไป เพิ่นแสดงฤทธิ์ ลอยขึ้นไปที่ต้นบักม่วง เพิ่นก็บอกว่าให้มหาชนทั้งหลายนี่นำเมล็ดของมะม่วงกลับไปกินบ้าน และขอให้พวกเธอทั้งหลาย จงไปปลูกฝังไว้ตามสวนตามป่าตามรั้วตามบ้านของตนเอง เพราะว่าการปลูกต้นไม้ทั้งหลายนี่มีอานิสงส์ประมาณบ่ได้ อานิสงส์นี่สิเป็นไปตลอดเลย ผู้ใดสินำพันธุ์ของบักม่วงที่ต้นพวกเจ้าปลูก ล้วนแล้วแต่ว่าเป็นอานิสงส์ที่พวกเจ้าสิได้มีผลพลอยได้อีกหาประมาณบ่ได้ เพราะสัตว์ทั้งหลายต้องอาศัยอาหารเป็นเครื่องอยู่ อานิสงส์อันสูงสุดอีกอันหนึ่งซึ่งหาประมาณบ่ได้ คืออานิสงส์การปลูกป่า ปลูกของอยู่ของกิน เมล็ดพืชพันธุ์ต่างๆ สิกระจายให้ขึ้นไปทั่วโลก สู่หมู่สัตว์ทั้งหลายสิได้ดื่มกินเนี่ย ซึ่งถือว่าอานิสงส์ปลูกป่านี่ก็ใหญ่เด้ บ่ธรรมดาเด้ ป่า รักษาป่า ดูแลป่า ขุดบ่อน้ำเฮ็ดให้คนกิน สร้างถนนหนทาง ลักษณะนั้น คนก็ได้นำเม็ดบักม่วง ในบักม่วงนั่นน่ะ ไปปลูกตามบ้านตามเรือนเจ้าของ บางคนก็เอาไปปลูกตามสาธารณะทั่วไป คนได้อยู่ได้กินไปเรื่อย ก็เป็นที่มาของการแสดงธรรมเรื่องว่า อานิสงส์อันหาประมาณบ่ได้ บ่มีหม่องสุดก็แล้วกัน มีหยังอีก ก็เรียกว่าปลูกของอยู่ของกิน ปลูกป่านั่นเอง ต้นไม้ ปลูกต้นไม้ คำว่าป่านี่ สัตว์ทั้งหลาย บ่ว่าสิเป็นแมลงมดแดงและปวกต่างๆ นานา สิได้อาศัยอาหารอยู่เหล่านั้น พวกท่านทั้งหลายก็ได้พลอยมีอานิสงส์บ่อดบ่อยากไปตามนั้น พวกเธอทั้งหลายจงพากันเสียสละแรงกายแห่งตัวเอง ดูแลพืชพันธุ์ธัญญาหาร เพราะทุกสิ่งทุกอย่างมันก็สิไหลรวมลงมาหาพวกเธอทั้งหลาย เพิ่นแสดงธรรมก่อนจั่งไป แล้วจั่งขึ้นไปแสดง ยืนเดินนั่งนอนให้เบิ่งบนอากาศ ย่างไปสามก้าวเท่านั้นแหละ ก็ลิบตาไป ทุกคนคิดถึง ต่อมาก็พระโมคคัลลา ว่าตอนนี้พระพุทธเจ้าถึงไสถึงไสแล้ว คนทั้งหลายถาม แต่ว่าผู้ตาทิพย์ก็คือพระอนุรุทธ พระอนุรุทธะนี่ เฮ็ดจั่งใดน้อจั่งสิฮู้จักว่าฮอดไส พระอนุรุทธะเลยบอกให้ บอกอาวุโส ขอท่านจงบอกเหตุให้หมู่มหาชนทั้งหลายว่าพระศาสดาถึงใดแล้ว เพิ่นก็เลยเฮ็ดเป็นคือท่อน้ำ แต่ว่าเฮ็ดเป็นคือด้ายสีแดง วืด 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 ขึ้นไป พระอนุรุทธเป็นผู้เว้าอยู่นี่ จักว่า คือจั่งเฮานี่ พระอนุรุทธะนี่อยู่นี่ เว้าบอก ตอนนี้พระพุทธเจ้าถึงนั่นแล้ว ถึงนั่นแล้ว โดยให้อาศัยเบิ่งพุ้นเด้อ เบิ่งคือด้ายสีแดง หรือควันสีแดงพุ้นเด้อ เบิ่งไปนั่น นั่นคือพระโมคคัลลานะ ขึ้นไป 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 จนถึงที่สุดแล้ว จึงก็เลยให้พระโมคคัลลาลงมา ตอนนี้สิเริ่มแสดงธรรมแล้วนะ ที่ว่ามีการเอิ้นว่าอิทธิปาฏิหาริย์ทั้งหลายที่พระพุทธเจ้าเฮาแสดง เพิ่นห้ามสาวก ว่าแสดงน่ะคือบ่แม่นแสดงโดยเหตุลาภสักการะ หรือนำบุคคลผู้ใดผู้หนึ่งให้มาเคารพศรัทธาเฉพาะตนผู้เดียวนะ แต่ว่ามันมีนัยยะคือกันในการแสดง มันนึงมีในหั่นแหละ ถ้าคนในการแสดงบุคคลผู้หนึ่งนี่ เป็นบุคคลที่มีอำนาจ อย่างเช่นว่าพระมหากษัตริย์ ถ้าพระมหากษัตริย์เกิดความเคารพนับถือเชื่อมั่นในหลักธรรมเรียบร้อยแล้ว ก็สินำชุมชนทั้งหลายเข้ามาสู่หลักธรรม บ้านเมืองก็สิเจริญโดยหลักธรรม สัตว์ทั้งหลายก็อยู่โดยเมตตาซึ่งกันและกัน อันนั้นเพิ่นบ่ว่าเด้ล่ะเนาะ แต่ว่าเพื่อบาตร เพื่ออาหาร เพื่อให้คนมาเคารพนับถือเฉพาะตน หรือเพื่ออวด เพื่อยกตน หลายๆ อย่างเหล่านี้เสื่อมเบิด แต่ประเภทนั้นเสื่อม คือเทวทัตนั่นแหละ มันก็เหาะได้คือกันนั่นแหละ มันก็แสดงฤทธิ์เป่าฟงเป่าไฟได้คือกัน แต่ว่ามันเสื่อมแม่นบ่ เพราะจิตมันบ่ดี จิตบ่ดีลักษณะนั้น นี่เป็นที่มาของการ เรื่องคำว่าพุทธเจ้าเฮาแสดงอภิธรรมเจ็ด ตามธรรมดาแล้วคำเว้าของพระพุทธเจ้าเฮา เวลาเว้ากับหมู่เทพเทวดา พวกเฮานี่ ในความเร็วของการคำเว้า ในความเร็วนะ พวกเฮาเว้าไปไส พระอานนท์เว้าได้แปดคำ เข้าใจบ่ล่ะ ในความเร็วในการเว้า เข้าใจบ่ พระอานนท์สิเว้าได้แปดคำ บัดนี้พระอานนท์เว้าไปไสคำเดียว พุทธเจ้าเว้าได้ 38 คำ ทบไปเด้อ แล้วพระพุทธเจ้าเพิ่นแสดงธรรมอยู่ในดาวดึงส์นั่นน่ะ ใน 3 เดือนน่ะ ต้องเทศนาอภิธรรมเจ็ดคัมภีร์โดยละเอียดละออเนี่ย เว้าบ่หยุดเลย เอิ้นว่าแสดงธรรมนี่ เทศน์นั่นแหละ บ่หยุดเลย ตั้งแต่วันมื้อแรกในการเข้าพรรษานี่ จนว่าออกพรรษา คิดว่าเร็วขนาดใด แล้วจั่งบอกว่ามันบ่มีผู้ใดในโลก เว้นไว้เฉพาะพระพุทธเจ้าเท่านั้นที่แสดงอภิธรรมเจ็ดคัมภีร์ได้ละเอียดละออมากที่สุด บ่มีเลย บ่ว่าไผก็ซ่างเดี๋ยวนี้ แม้ตั้งแต่พระโมคคัลลา สารีบุตรไหลลงมาจนว่าพวกเฮาขี้หมูขี้หมาขี้ทูดเดี๋ยวนี้แหละ บ่ได้เศษเสี้ยวอิหยังเด้ แสดงบ่ได้ มีแต่ที่มันมีมูลเหตุพอเฮาได้เงื่อน ได้เงื่อนได้ปม พอได้มาเว้ากันแหน่จักหน่อยซื่อๆ เด้ อันสิพากันสวดอยู่นะ ในการแสดงธรรมแต่ละอัน แต่ละอัน แต่ละบทที่พวกเฮาสวด พระอภิธรรมสังคีนี พระมาติกา พระปุคคลาบัญญัติ แม่นบ่ล่ะ พวกนี้ แสดงธรรมบทนี้ปุ๊บ เทวดาทั้งหลายบรรลุธรรมเท่านี้ นั่น พระอภิธรรมสังคีนีจบลงปุ๊บ หมู่เทพเทวดาทั้งหลายบรรลุธรรม นี่เป็นอรหันต์ เป็นอนาคา เป็นโสดา เป็นสกิทาคา เท่านี้ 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 แยกออก แยกออกเด้ พอตาแสดงบทมาติกาจังซี่ จบปุ๊บ หมู่นี่บรรลุนี่ นี่ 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 ไปเรื่อยเด้ แสดงบทนี้ว่า พระปุคคลาบัญญัติจบลงปุ๊บนี่ บรรลุธรรมประมาณไม่ได้ ว่าเด้ นี่แหละจังเป็นหยังคือยังพาพวกเจ้าสวด พวกเฮาสิได้มีสุตมยะเกิดขึ้นอยู่ในดวงจิตของพวกเฮาเอง เพราะว่ามันบ่สูญหายไปไส พวกเฮาสิมีพระสุตมยะเป็นเหตุแห่งเกิดปัญญาจากในภายภาคหน้า และเทวดาบรรลุธรรมได้บ่ บรรลุได้ แต่ว่าต้องได้จากโลกมนุษย์ เป็นเงื่อนเป็นปมไปซะก่อนเด้ เป็นอิหยังที่มันค้างคาไว้ซะก่อน ถึงว่าพาพวกเฮานี่สวดไว้อยู่เรื่อยๆ เรื่อยๆ แล้วก็เอาเฉพาะบทที่สำคัญสำคัญ ที่ว่าเทวดาเขาบรรลุแบบใด เขามีธรรมหยังที่เป็นเครื่องคาข้องหัวใจเขาอยู่ เขาจังบ่บรรลุตอนเป็นมนุษย์ เขาคือไปตกค้างเทวดาชั้นนั้น ชั้นนั้น ชั้นนั้น บรรลุแต่ละอัน แต่ละอัน หรือนับประมาณว่าได้เด้ ในการแสดงพระอภิธรรมเจ็ดทั้งเบิดนี่ จนว่าตั้งแต่พระสังคีนี จนว่าฮอดพระปุคคลาบัญญัตินี่ เจ็ดคัมภีร์แล้ว ปึ๊บ นับประมาณบ่ได้เด้บัดนี้นะ ผู้ตกค้างก็ได้โสดา ได้สกิทาคาเด้บัดนี้ นั่น มันเป็นจั่งซั้น นั่นล่ะ ทุกคนที่บอก พากันสวดท่องสาธยายให้มันคล่องปากขึ้นใจ เข้าใจบ่ คำว่าขึ้นใจนี่ นึกไปมันก็ได้โลด รู้จักบ่ล่ะ คือเฮาสวดบทนะโมตัสสะภะคะวะโตนั่นแหละ ให้มันคล่องส่ำนั่นแหละ คล่องส่ำบทนะโมพุ้นล่ะ กันลืม รู้จักบ่ จั่งว่านี่คือเป็นหยังคือจั่งพาสวดอันนั้นอันนี้นะ แล้วก็สวดที่มันออกจากปากพระพุทธเจ้านำ ที่เฮาอยากให้คล่องปากขึ้นใจก็คือธรรมจักร อทิตตปริยายสูตร อนัตตลักขณสูตร หรืออภิธรรมหมู่นี้อะ สำคัญแล้ว อันนี้สุดละ ส่ำนี้ก็ดี ปฏิจจสมุปบาทมันก็ต่อกันกับในอันธรรมจักรนั่นเอง ก็ดึงออกมาจากหั่น ก็อยู่ในหั่นน่ะคือเก่า จั่งว่าให้พากันตั้งใจ บ่ต้องเอาอิหยังมากดอก อันนอกนั้นเป็นของแถมดอก เพื่อป้องกัน เพื่อปกป้อง เพื่อนั่น เพื่อนี่ เพื่อนี่ เพื่อนั่น เยอะแยะ เป็นที่มา แต่ว่าหลังจากที่พระพุทธเจ้าเฮาขึ้นไปสู่ดาวดึงส์แล้ว เหตุการณ์ต่างๆ ที่มันมีเกิดขึ้นอีกอันหนึ่งที่บ่มีในบันทึกในพระไตรปิฎก พระเจ้าปเสนนี่ เพิ่นคิดฮอดพุทธเจ้า พระเจ้าปเสนเพิ่นกล่าวคำอันเป็นทุสเจดีย์เด้ แล้วก็เป็นคำ เป็นวาจาอันเป็นวาจาที่ยิ่งใหญ่ เป็นวาจาที่กล่าวคำแรกว่า ข้าพเจ้านี่ขอถึงพระพุทธเจ้ากับพระธรรมนะ เป็นที่พึ่งอันสูงสุด เป็นของที่ประเสริฐสูงสุด เลิศเลอที่สุด เลยเอิ้นว่าวาจาอันเป็นทุสเจดีย์ วาจาอันเป็นธรรมเจดีย์ ธรรมเจติวาจา เนี่ย บ่แม่นธรรมดาเด้ กล่าวด้วยหัวใจ กล่าวด้วยนอบน้อม แล้วก็ทำความเคารพนอบน้อมแก่หมู่เหล่าพระสงฆ์นั้นพร้อม นี่ต่อมาเพิ่นก็คิดฮอดพุทธเจ้า เพิ่นก็เลยพากันไปหาตัดต้นไม้ ไม้จันทน์ ไม้จันทน์แดงหอม มาปั้น มาสลัก มาสลักเป็นรูปเหมือนพระพุทธเจ้า และอันอีกอันหนึ่งนี่ในการสร้างพระพุทธรูป จักว่าล่ะ มันบ่มีในตำราดอก เนี่ย แต่ว่าพระพุทธรูปองค์นั้นเดี๋ยวนี้ก็อยู่ทางใต้พุ้นละ ทางใต้ เดี๋ยวนี้ก็ยังอยู่ แต่ว่าเป็นไม้จันทน์แดง ไม้จันทน์หอม จันทน์แดงหอม นั่นแหละ คือที่สุดก็อันนั้นแหละ ที่หนึ่ง แต่ว่าก่อนนั้นอีกมีอยู่ ก่อนนั้นอีกก็มี ก็คือพวกลูกเต้าเหล่าหลานของสมเด็จพ่อสุทโธทนะนั่นแหละ เพิ่นคิดฮอดลูกเพิ่นแฮง เพิ่นป่วย รู้จักบ่ เขาเลยเอาอันหุ่นขี้ผึ้งมาปั้นนะ ก่อนของพระเจ้าเปเสนอีก นี่ก็บ่มีในตำราคือกัน แต่ว่าก็เพิ่นป่วย เพิ่นบ่สบาย พอได้เห็นหุ่นขี้ผึ้งอันนั้นแล้วก็ดีใจนะ พอได้ฟื้นมาแหน่ รอให้พระพุทธเจ้ากลับคืนไปโปรดเอาพ่อเพิ่นนั่นน่ะ นั่นแหละ นี่เป็นเหตุอันหนึ่ง แต่อันนี้ก่อนพระเจ้าปเสนอีกเด้ แล้วก็หลังจากนั้นมาอีก เป็นการเขียนใส่แผ่นทอง เสี่ยวเพิ่น รู้จักว่าเสี่ยวเพิ่นอยู่เมืองกิกี เป็นวันเกิด ตามธรรมดาคนที่ฮักกันที่สุดนี่สิเอาสิ่งที่สูงสุด ประเสริฐสูงสุด มีคุณค่าสูงสุดให้เป็นของขวัญซึ่งกันและกัน กูสิเอาหยังนอให้ กูก็เห็นของประเสริฐสูงสุดคือพระพุทธเจ้านี่แหละเว้ย นะ ก็เลยให้ช่างเขียนนั่น ตะกี้มันสลักเอาดอก เฮาว่าจารเนาะ จารเอาเป็นรูป แล้วก็ใส่เรือนี่ไป พอดีมันสาดแสง ถืกสะท้อนแสงกับดวงอาทิตย์มาพร้อมนะ ทางนี้ก็หมู่เสี่ยวกัน เพิ่นฮักกัน ผู้หนึ่งอยู่ฝั่งนี้ ผู้หนึ่งอยู่ฝั่งนี้ พระเจ้าพระเสนก็มานี่ ก็สิเอาของขวัญไปฉลองวันเกิดซอยหมู่นะ บัดนี้ภาพนั้นปาฏิหาริย์ที่เกิดปาฏิหาริย์ลอยขึ้น แสดงฉัพพรรณรังสีพร้อม แสดงฉัพพรรณรังสีขึ้นหมุนรอบ จากคนที่เคยเป็นนับถือพวกเดียรถีย์ จากคนที่บ่เคยเชื่อถือหยังนั่น เห็นบ่ แสดงมีประโยชน์ ได้พระราชาในเมืองกิกีองค์เดียวเท่านั้นน่ะ เบิดเมืองนั้นกลายเป็นพุทธธรรมสงฆ์ไปเบิดเลยนะ นี่แสดงอยู่ แต่เอิ้นว่าเป็นพุทธนิมิตแสดงเด้ อันนั้น บัดนี้ตอนที่พระพุทธเจ้าเพิ่นแสดงธรรมอยู่ข้างบนเนี่ย เพิ่นกินหยังฮึ เพิ่นก็ไปหาบิณฑบาตคือกันนั่นแหละ แต่ว่าเพิ่นเอาพุทธนิมิตตั้งไว้ แสดงธรรมบ่หยุดเด้ แสดงธรรมบ่หยุด อย่างนั้นแหละมโนมยิทธิ จักว่ามันเป็นจั่งซั้น แยกภาคออกมาแล้วนี่ ไปบิณฑบาตอยู่อมรโคยานทวีปมั่ง อุตรกุรุทวีป อุตรกุรุทวีปอยู่ทางนั้น อมรอยู่ทางพุ้น จ้ะ นั่นแหละ ปุพเพวิเทหทวีปอยู่ทางพุ้น เนี่ย เพิ่นไปบิณฑบาต ไปกินข้าวบ้านนั้นแหน่ บ้านนั้นแหน่ บ้านนั้นแหน่ บ่ค่อยลงมามนุษย์ดอก ว่าเพิ่นบ่กินติ กิน นั่นแหละ เว้าแปลกๆ แหน่มื้อนี้นะ หลังจากนั้นมา บัดนี้เพิ่นแสดงธรรม เหลืออีก 7 มื้อ ประชาชนมารวมกันแล้ว มารอถ่าพระพุทธเจ้า ไปถามพระอนุรุทธะ พระอนุรุทธะบอก มื้อใดสิมา โอ้ย บ่มีฤทธิ์ขึ้นไปคือเพิ่นดอก ให้อาวุโสโมคคัลลาซะ พระโมคคัลลาก็ได้โอกาส เหาะขึ้นไปคือกันนั่นแหละ เหาะขึ้นไป แสดงบ่ล่ะ ก็แสดงอยู่เด้ล่ะเนาะ เพิ่นสิขึ้นไปช้าๆ เป็นดุจดังว่าด้ายแดง เพิ่นว่า จืด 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 เพิ่นก็จั่งหลิบจี่ฟ้าขึ้นไปดอกอันนี้ นั่นแหละ จั่งว่า พระเจ้าข้า ประชาชนทั้งหลายรอพระองค์อยู่ เฮ็ดจั่งใด อีก 7 มื้อ จั่งสิลงไปดอกโมคคัลลา ให้ทุกคนไปถ่าอยู่เมืองสังกัสสะมหานครเด้อ คนก็หุ่มไปพู้นล่ะ คำว่าตักบาตรเทโวโรหณะเลยเกิดขึ้น คนถ่ารอใส่บาตร จักว่า คำว่าเทโว ถ้าบาตรเทวดาเด้ บ่แม่นบาตรคน ที่เอามาเฮ็ดนั่น พระอินทร์พระพรหมทั้งหลาย มาเฮ็ดเป็นบันไดเงิน บันไดทอง บันไดแก้วนั่นแหละ เลื่อนไหลลงมานั่นแหละ อยู่เมืองสังกัสสะมหานครนั่นเอง เทวดาเพิ่นมารอใส่บาตร จักเพิ่นสิเอาหยังใส่แล้ว เพิ่นมาทำความเคารพนอบน้อม บ่แม่นเพิ่นเอาของมาใส่บาตร สร้างบันไดเงินบันไดทองไหลเลื่อนกันลงมาเต็ม คนก็เลยได้ใส่บาตร มันก็เลยเป็นประเพณีแบบนั้นมา ก็มีบ่ผิดดอก มันเป็นประเพณีอย่างหนึ่งในการเฮ็ดให้คนทำบุญ เฮ็ดให้คนรู้จักคำว่ามา เป็นประเพณีที่รวมตัวกันขึ้น เพื่อสิจัดกิจกรรมอันหนึ่งในการสร้างความดี บ่ผิดดอก ตัวนั้นก็ดี บางหม่องเพิ่นก็จัดเนาะ บางหม่องเขาเจ้า หู ทางมันคิชฌกูฏ เขาเจ้าย่างลงมาพอแฮงอยู่ดอก เฮ็ดคือๆ นะ เขาเจ้าเฮ็ดคือๆ ก็ดีอย่างหนึ่ง บ่แม่นบ่ดีดอก บ่ผิดดอก ดีซะด้วยซ้ำไป ได้ใส่บาตร นั่นแหละคือในการว่าแต่ละยุค แต่ละช่วง แต่ละล็อกของเทวดา เขาเป็นหยังคือบรรลุธรรม ที่มาของการบรรลุธรรมเขามีหยัง เขาคือบรรลุได้ บ่แม่นอยู่ซื่อๆ สิบรรลุได้เด้ มันต้องมีสาเหตุต้นเหตุในการทรงจำนี่นะ สุตตมยปัญญานี่ เฮาทรงจำพระสูตรไว้ ที่ทุกคนทรงจำไว้นี่แหละ ว่าตายจากนี่ไปปุ๊บ มันบ่ทันได้ถึงพระนิพพาน ไปตกค้างอยู่สวรรค์ชั้นนั้น ชั้นนั้น ชั้นนั้น อย่างว่าพระพุทธเจ้าแสดงธรรม ธรรมจักรเทื่อหนึ่ง บรรลุธรรมบ่ บรรลุธรรม 18 โกฏิในพระพุทธโคดมของเฮาเนี่ย เขาเอาหยังมาบรรลุ พุทธเจ้าหาก็แสดงธรรม เขาได้มาจากพุทธเจ้าองค์ก่อนพู้น บ่แม่นว่าเขาบ่ได้ ได้แล้วก็ตกค้างไว้ ค้างไว้ ได้มาจากพุทธเจ้ากัสสปะพู้น หรือพระพุทธเจ้ากกุสันโธพู้น หรือพระโกนาคมนัสสะพู้น ตกค้างมา ตกค้างมา มาเรื่อยๆ มารวมตัวกันแข็งๆ อยู่หม่องนี้ก็ป่วงไป บรรลุไป นั่นแหละ จั่งว่าพวกเฮา อานิสงส์ในการท่องสาธยายธรรมหยังต่างๆ นี่ มันบ่ได้สูญหายไปไสเด้ มันก็อยู่นำเฮาคือเก่านั่นแหละ พียงแต่ว่ารอเวลา และในช่วงระหว่างที่ว่าพระสงฆ์ผู้เพิ่นมีฤทธิ์มีเดช เพิ่นก็ขึ้นไปแสดงธรรมคือกัน บรรลุธรรม เพราะว่าพระสงฆ์องค์นั้นองค์นี้ก็มี แล้วหรือเทวดาเขาคุยกันเรื่องธรรมะของเขาเอง บรรลุก็มี มันต้องได้จากมนุษย์ไปซะก่อนเด้อ บ่แม่นได้จากเทวดาเด้ ทุกอย่างนี่เริ่มต้นเหตุ เพราะว่าเฮามีธาตุสี่ มีขันธ์ห้า มีของที่สมบูรณ์ในเมืองมนุษย์แล้ว อย่างอื่นบ่ได้สมบูรณ์ ถ้าจะได้ก็ต้องได้จากโลกมนุษย์นี่เอง ฉะนั้นอย่าเสียโอกาส แล้วก็ขอให้ทุกคนละออกให้เบิดจากความเชื่ออื่นๆ อันเชื่อเทพ เชื่อเทวดา เชื่อพรหมว่าเขาสิบันดลบันดาลนี่ให้ เทวดาอินทร์พรหมเขาก็เอามาจากนี่ ได้ทั้งปัญญา ได้จากศาสนาพุทธและพุทธศาสนานี้ ก่อนที่บ่มีพุทธศาสนาเขาเป็นได้ เขาก็ฝึกกสิณฌานมั่ง อันนั้นอันนี้มั่ง นั่นแหละ ไปเป็นพรหมมั่ง เป็นอรูปพรหมมั่ง นึกถึงทาน สร้างคุณงามความดีมั่ง แต่ว่าบ่มีสติปัญญาทางสิออกจากทุกข์ได้ เขาก็ได้เป็นเทวดาคือกัน แต่ว่ามันบ่ประกอบด้วยหนทางอันออกจากทุกข์ คือทุกข์สมุทัยนิโรธมรรคนี่บ่ได้ประกอบแนวนี้ ว่าพวกเฮาทั้งหลายที่ได้ยินได้ฟัง ละออกให้เบิดซะ การถือว่าพระพรหมต่างๆ นานาสร้างโลก พระเจ้าสร้างโลก หรืออิหยังสร้าง สร้างแม่งดอก มันเกิดขึ้นของมันเอาเองดอก ละออกให้เบิดแนวมื้อนี้ เมื่อเฮามาพบพระพุทธศาสนาแล้ว เฮาสิปล่อยมันหลุดมือไปหยังเนาะ เอาละ พอ สาธุ